ครับ พบกับช่องช้างพาดาวมงคลนะครับ วันนี้มีโอกาสดีครับ มาเที่ยวอุดรครับ เลยมาเจอบ่อปูครับ ที่อุดรเขาเลี้ยงบ่อปูด้วยครับ นู่น โอ้ ตัวใหญ่เนาะ อย่าเข้าท่า ไม่ได้หากินง่ายๆ นะครับ ปูนา แต่ก่อนมันมีแต่สารพิษครับ เลยมาเลี้ยงไว้ที่บ้านครับ โอกาสดีมากครับ ที่พ่อดาวมาที่อุดรมาเจอบ่อเลี้ยงปูครับ เข้าท่า เข้าท่า เดี๋ยวมาดูบ่อนี้ครับ มันมีสองที่ครับ คนสุรินทร์ไม่เคยเจอครับ พ่อดาวไม่เคยเจอครับ ไหนกบ โอ้ กบอยู่พุ้นบ่ อ๋อ เว้าได้แม่ เป็นนกพูดได้ด้วย เป็นกบธรรมชาติครับ เป็นกบธรรมชาติ อุ้ย โอ้ น้ำไหล ไหล น้ำไหล หาดูยากครับ หาดูยากมากครับ ไม่มีน้ำไหล เศรษฐกิจพอเพียงมากครับผม ครับ นั่นแหละ เจาะ เจาะไว้ เจาะ เป็นกบนานะครับ ไม่ใช่กบเลี้ยงนะครับ แต่ว่าเรามาเลี้ยง ทั้งพี่ใสเลยลูก ทั้งพี่ใสเลย น้ำสองสีเว้ย ที่ผมว่า แม่น้ำสองสีแล้วแม่น้ำสีตรงข้ามเนาะ นะครับ บริเวณสถานที่บ้านเขาครับ เขาออกมาอยู่ทุ่งไร่ทุ่งนาเป็นเศรษฐกิจพอเพียง แกดูดน้ำขายด้วยครับ ครับ นี่ครับ นี่บ่อที่ท่านเจ้าของบ้านแก เป็นสระน้ำครับนี่ แกดูดน้ำขายด้วย อยู่เข้าท่า เข้าท่า ดูนะครับ ระยะกว้างมาก ยาวมาก ครับ ดี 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 นี่เป็นการเรียนรู้ของผมนะครับ หาดูได้ยากครับ เอาไปต่อแล้วกันนะครับ นี่เป็นเครื่องปั๊มน้ำ นี่แกดูดน้ำขึ้นไปขาย ข้างสวนแกมีต้นปาล์มด้วยครับ ต้นปาล์ม วิถีชีวิตของคนอุดรครับ โอ้ แกเข้าท่ามากครับ เลี้ยงไก่ด้วย มีไก่ชนด้วย นี่เป็นไก่ชน ไก่ชน นี่ไก่บ้านครับ ดีบ่ตา ฮะ ดีบ่ เพิ่นเลี้ยงจังซี่ เข้าท่าเลยเนาะ ของมันก็ที่อยู่พวกนี้ โอ้ย เลี้ยงดีม่วนพะเลย เอ้า มีหยังนี่ กระต่ายครับ กระต่าย กระต่ายครับ โอ้โห มีกระต่ายด้วยครับ วิ่งไปนู่นแล้วครับ น่ารักมากครับ มีกระต่ายด้วย โอ้ กระต่ายป่าก็มีครับ กระต่ายป่า โอ้ น่ารักมากเลยกระต่ายป่า แกจับได้ที่ป่านะครับ แกมาปล่อยไว้ที่บ้าน นี่ครับ อายุย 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 มีไก่ มีเป็ด มีห่านครับ มีห่านด้วยครับ เนี่ยครับ รถที่บรรทุกมา เดี๋ยวเขายินเขา แต่ว่ามีนกด้วยครับ นกที่พูดได้ครับ ได้ยินเสียงร้องด้วยครับ เป็นนกแก้ว เดี๋ยวไปดู นกอะไรนะ นกขุนทองบ่ ผมไม่พูดด้วยครับ ฮะ ไม่พูดเหรอ สวยมากครับ น่ารักมาก โอ้ เอ้า พูดไงนี่ เย้ ว่าดาวก็สั่งได้ครับ ไม่ใช่ว่าสั่งได้แต่น้องดาวครับ ผมก็สั่งนก ผมก็สั่งนกได้ครับ แก้วขา แก้วขา แหม ผมสั่งได้เหมือนกันครับ อย่า เป็นฤกษ์ดีวันมงคลแล้วครับ ได้ทำพิธีบวงสรวงเซ่นผีประกำปู่ย่าตายาย ให้เป็นมงคลกับการพิธีแห่นาคครับ แห่นาคบ้านโพนสูง ตำบลหยังเกาะ โพนสูงแหละ ฮะ ตำบลโพนสูง อำเภอดง บ้านดุง บ้านดุง จังหวัดอุดร จังหวัดอุดรธานีครับผม ได้มีส่วนร่วมงานบวชครับ งานบวช งานบวชเนาะครับ ได้เริ่มพิธีกรรมแล้วครับ ขอโมทนาบุญมีส่วนร่วมพิธีกรรมด้วยนะครับ เอ้ย อ่ะ เริ่มไปครับ เริ่มดีแล้ว วันมงคลแล้ว 9 นาฬิกาแล้ว ต้องไปยกอันนี้ผมเนี่ย ยก ตู้เอาอะ ตู้เอาอะไร ผมไปยกกับเลย ยกอันไหน ยกอันนี้ เดี๋ยวตอนนี้แหละครับ ตู้ซื้อก็ได้ เออ คุณปู่ คุณปู่ คุณย่า พ่อประกำ แม่ประกำ มารับรู้เด้อ เพิ่นยกมาถวายแล้วเด้อนี่ ได้อยู่ได้กิน ให้บ่เว้นศีลบ่ลืม เอาล้างไม้ล้างมือ เอา น้ำเปล่า ล้างมือก่อน ถอยจะผมถอน ล้างมือ มาอยู่มากินเด้อ สิว่าบ่ได้มาอยู่มากินนะบัดนี้ ประกำแม่ประกำก็ได้ เจ้าที่เจ้าสาร เจ้าสิ่งศักดิ์สิทธิ์อยู่นี่ก็ได้ สิ่งที่ที่ข้างก็ได้ มาอยู่มากินเด้อ ล้างไม้ล้างมือเด้อ มาอยู่มากินเด้อบัดนี้ เออ กินเหล้ากินยา สิว่าบ่ได้อยู่ได้กินเด้อบัดนี้ ไปตลอดฮอดปลอดภัย บัดนี้ไปบ้านไปเฮือนไปซานเฮาก็อยู่ดีมีไปงาม ในการให้งานตลอดปลอดภัย รักสมรักษา เอา รถเดี๋ยวนี้ที่เขา ผู้กินเหล้าก็กินเหล้า ผู้กินน้ำส้มน้ำหวานก็มาอยู่มากิน เออ เอาน้ำกันเลย หยอดเลย หยอดเลย กินเด้อ ศักดิ์สิทธิ์ที่ย่านเด้อ น้ำฝนน้ำเมือง ตัวคนมากินเหล้าเนาะ แนวละ ความอยู่ความกินเลย สมบูรณ์ดีโพด พี่ มาพี่ เออ ผสมรักษาซะมาเด้อบัดนี้ พี่มานั่ง ส่วนละพี่เรา เขาในยูทูบ มา มาลุง มาหยอดน้ำ เจ้าของบ้าน เจ้าของเฮือน เจ้าที่เจ้าทาน สิ่งศักดิ์สิทธิ์อยู่นี่ บอกเพิ่นนำนะ เออ มาหยอดบอกเพิ่นนะ ขายน้ำให้ร่ำรวยตัว มากะ เพิ่นค้าเพิ่นขายอยู่นี่ สิ่งศักดิ์สิทธิ์อยู่นี่ก็ได้มาอยู่มากิน เจ้าทางผู้บ้าน บอกเพิ่นนำแน่ เออ ปู่ย่าตายาย มาอยู่อาศัยอยู่ช่วงเย็นตื่นอยู่ดีมีแฮง มากินกันทุกคนนี่ล่ะ เออ ทุกคน มากินนำกันเบิดล่ะ ช่วงเย็นตื่น พี่น้อง เพิ่นบ่ฮู้เสียงเสียงน้ำก็มาอยู่มากินนำลูกนำหลาน ว่าบ่ได้อยู่บ่ได้กินบ่แม่นเด้อ ปู่ย่าตาทวดมาละ มา เออ เรื่อยๆ กินเรื่อย กินดุๆ ได้กินเลย กินดุๆ อย่ากินหลายเด้อ เมาเด้อ เด้อลูกเด้อหลาน เดี๋ยวจะค่อยส่งข้ามมาเลย เอากินแค่นั้นกัน ไปกินกัน เอาข้าวกัน นัวจะเมาบ่ได้เด้อ เมืองช้างเมืองม้า ซอยลูกซอยหลาน เฮ็ดท้องเฮ็ดตื่น อยู่ดีมีแฮง มาแต่อุตะไกเด้อ มาแต่สุรินทร์ไปเด้อ ฮอดอยู่อุดรไปเด้อ อย่าไปซื้อเสียง มาต่างกงต่างไกล หาซื้อหาเห็น เออ หาซื้อหาเสียง โชคหมาน หมานติ๊บ การงานเนี่ยมันมีไปเรื่อย มีไปเรื่อย ฮอดเมืองนอกเมืองนา สององค์สามองค์ เขาเจ้าบ่เฮ็ดคักกว่านี้เด้ อันนี้ แม่นบ่ โอ้ งานสร้าง โอ้ งานสร้างแล้วเนาะ งานเฮ็ดแล้วนี่ ว่าเพิ่นก็อยู่ดีแม่ง คนบ่คักอีหลีบ่ได้ขี่ช้าง เจ้าคนเป็นพญาแล้ว แต่บ่ลืมเจ้าหน้าผู้ขี่ควายคนกล้าพุ่นเนาะ งานบ่ใหญ่อีหลีบ่ได้ขี่ บาง คนอยู่ว่าไปแห่อยู่อุดรว่าซั่น คนละคนก็ได้ ส่วนมากเขาเจ้าเพิ่นอยากแห่ช้าง มีแต่เอาพุ่นเด้ คนไปจดทะเบียนแห่นาคอยู่หมู่บ้านช้างพุ่นเด้ ถือโอกาสดีตัวได้มาแห่มาเฮ็ดให้ จดทะเบียนบนหลังช้าง แต่ว่าเขาก็ยังรักษา เอ้า อีกจักเป๊กมา จักเป๊ก พาเพิ่นบ่ทันยิ้ม จักเป๊ก ร้านสิไปล้างช้างล้างม้า โอ้ยล่ะ กินแล้วเราห่อเมือ กินแล้วเราห่อกลับไปลูกหลานซะบัดนี้ ล้างไม้ล้างมือ สูบหว่านสูบยาตัวบัด หลานก็หิวแล้ว ได้เวลาเพิ่นแล้ว สวย ต่าง เอาซะนี่เลย ปากไปอันนี้ เอาหม่องดังนี่แหละมันจะค่อยแซ่บ แซ่บนี่ละ อันนี้เลยที่ อันนี้ ไปนะ เออ ไปหน่อยเลย เดี๋ยวเสร็จจากนี้แล้วก็ไปกินอยู่สุรินทร์ต่อ ออกพรรษาเลยเด้ เบิดแต่งานเลยบัด ออกพรรษาแล้ว หางานคือบัด เดี๋ยวที่ยกหัวหมูก่อน เอาต้มยำครับ ต้มยำไม่ใช่หรอ ต้มยำมันจะใส่ เดี๋ยวห้องอันนี้ นี่ต้มยำคนนี้ เดี๋ยวก่อน เออ นี่ละ นี่ละ เออ ต้มยำเขา นี่ เออ ที่ใส่เพิ่นนี่ ที่ใส่เพิ่นนี่ เออ ในส่งทางผู้อาการมาบ่ฮอด ถึงมาอยู่ตัวกัน นัดครับ ตั้งสองขึ้นเลย คือแล้ว เจ้าของบ้านคือแล้ว ตั้งนี่นะ คิดว่าเขาโตนำ มันได้กินเธอต้นไม้ เออ หัวบน มันก็เจ้าเหล่ามา เหล่ากันกินมา กระทบคนเตี้ย เออ มาเด็ด ไปเดี๋ยวนี้บ่ อ๋อ เออ เดี๋ยวโทรบอกเขาก่อน หยอดมากเลย เดี๋ยวเอาลงครับ ตั้งหันมาบ่ ก็ได้ กิน เอาหยอดเลย ไปนั่งเขาเนี่ย หยอดตรงข้างเพิ่น กินแล้วห่อเมือ กินเรือแล้วห่อกลับ ให้ลูกให้หลานขาหักขาหาม ผู้ไปไสมาไสบ่ได้ ห่อไปลูกให้หลาน มาอยู่มากินเด้อ เจ้าที่สถานที่ศักดิ์สิทธิ์อยู่นี่ก็ได้ ผมน้ำเลี้ยง อ่ะ กินแล้วครับ